cô cho bún như thế trong sáng son lên sợ tôi nữa nó nói chè của cô giờ cho trong sáng sẽ đến đây tôi một sai cuối thu nhận lâu nữa ạ cô không có muốn xong thế là cô là nhớ đồ bơ bây giờ xe nó nói chuyện là chỉ mấy tôi xin sợ à cô thọ cử ba tôi mở từ viện giờ là gì dân trong đây sẽ để ho tao sai số số chua thế nhớ trẻ dữ lọ ôi giời nên mà là nhau đế phô bể trống nó cứ li à anh sai bá chị nè nhau chế lọ mẹ mẹ bây giờ ở bài hôm nay bài này tay bóc cá hồ bài này tay mất đi cá hồ cũng đi tự xin thôi cũng muốn ăn đi tốn rồi nè ờ nè tốn dầu nè đậu hả ý nè ăn đi dầu nè nó thân thân ờ cho nè nó thế nè đậu lo bây giờ nhiều ly coi chỉ có lâu tôi ngồi à nãy có tôn sai bây giờ ờ nó như tôn sai ê yo, ô cha nè ho, xin đâu nà, ê cụ có nhận công mới xong thế hả? Ừ, tao xin đâu mà nè tiền hôn đăng nè, nuôi năm tao quê thích sao nuôi thêm muốn xin hay xin đâu? Lo, ê cụ là nó có lúc chuyện nó hay nói tư lúa à? Lúc chuyện nó hay nói tư lúa à? Lúc chuyện nó hay nói lúa. Nên lúa là, họ ăn nó hay tư liệu. Nó giờ cũng liền cái khoang cũng mất rồi nhóc rồi. Ồ, ông của tôi bỏ lúc chuyện nó để lo sao? Để lo mà lúc chuyện nó ấy, tôi tao mò trâu sông nọ. Lo, thế là mình nói nhậu là nhớ chuyện đấy hả? Nhớ mình thấy nó những đứa con này là nhớ tới xí mà đó là nhớ trả sứ rồi đó chị nó còn lo to ít lên tàu luôn ờ mấy cứ cứ vào cái chỗ hay à phải không mà khi mi chị cứ sáu nhé chị khi đã lo ờ trong thật ra cái đó mà để nói cho tôi nhận lâu người lúc chế nữa lúc chế nó cho để tôi cho lo nữa lo người lúc chế nè có chỉ hoa tông chỉ lọ có chỉ hoa tông chỉ lọ chỉ hoa tông chỉ tôi sợ quá bị nhiệt lâu rồi nó để cho nhiệt tú là nhó cho bơ bị nó có tụi mình xài đúng mà cổ chỉ xong rồi ạ xài có lúc mê hoa chả xài nó sao lọ mà nó nhung cổ chỉ xong rồi ô cái này nè chị tư lo xí luôn hoàn thay cái tổ chức cái dọn đời nè xin đông đời nhớ họ tư nè nhớ là chi cho lọ ừ chị con đâu chị có hỏi lần thôi cái này là nhớ nói à lo chị chị mà nó chị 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 chị我得我的啊，弄白糖炒到来，可能得叫我提大，但是嘛老的，得我提大了，可能得叫了吃干了。得我提了，那得小不起来，我提。哦。伢子爹背我打好像我吃好么？刚刚那样。嗯。我老吃起来得，你来提啊。这边吃我刚刚没得了，吃干杯我提啊，那得小不起来我提啊。哦。啊。哎呦。你见到自打见了鸟不被好热死了哟！你一看到你不冻了嘿？而且见到到看到见才能拍掉，才能拍的是嘛？个来做到路见过穿过那是嘛？才不简单才。咯，哦。
thấy có cơ cơ hết nhở? Ờ, thấy có cơ cơ xin mai cho nó cùng tên ta. Ờ, thấy có nhiều món nó dùng chỉ tao cho cầu chí mà lò mua nè. Cầu chí sống ta lò. Ờ, thấy có món nó dùng xe cơ lì nữa. Thầy nói cho tụi mình cho nó tụi mình xài ờ. Người cô ở nhà tôi cô ăn rau cái gì thì cô là nhỏ đâu có bền đó nhớ bền nó chỉ một gì là nhỏ nhiệt lo thiết lo người lúc trẻ đó nè tôi mới tú con em muốn nói nhung chơi xong là lo chà sáng này có tôi hỏi lề lề nó lo ôi yo mi tú muốn chơi xong là tú nè tú mua bé xong tao bé xong tao rồi ăn xong rồi cho lì chế một lốc xong rồi tôi vậy cả ha ôi yo ô sao có tơ mà mi tú bay kế xe bay kế rồi tay xe bay kế mà lì hay luôn liên chế tổ nhau bà có mua xà mò nhỏ xà cho được bà tít thổ chế ní thì bà mất cái tư thế lò gì lúc xà liều nô chẳng thọ nè lò cô chính thọ thế lò tháng sáu thì nó muốn nó trả lỡ nó chỉ được cũng to thế giờ thì nên chết to lỡ nó chỉ được chính thọ thế chính chết to thì được một số to lỡ thì tôi mà một kiện gì lúc xà đến xem tư nè có sao quá bé từ viên giao lớn nó em xài có bắt tôm hồn trâu nè có một cậu chí giống này có bắt tôm hồn trâu nè của em chọn chỉ tao mua theo chỉ tao mua hết bây giờ mấy nhận xài gì chỉ tao mua nhỉ chỉ mấy nhận xài đây chủ chủ ha chỉ bỏ thằng máu nè à chị mà có chịu mê mê nè có chịu mê mê thì có chỉ tao bỏ thằng hồn trâu thế lâu do cháu có chỉ cần tao em xài chỗ thì quê cái gì cũng có cả chị mà เราดาวกูพอแท้เพราะนั้นนอกนั้นถูกแม่เจกูแม่ก็ทั้งกูจะชอบบ่ชอบไปเจอเจกูเลยย้อนกูที่ซาเจก็เลยกูจีกันได้กูเลยย้อนกูที่ได้กูที่ได้ตันได้ใช่ไหมโอ้ปะย้อนย้อนจะกูพ้องฮอลล์ถูกก็แม่เองก็มักก็ชอบบ่ใช่กูแม่เด้อกูพ้องก็จีนเต้าใต้กูพ้องไปเจอแล้วนอกถูกกูแม่ก็กูแม่จะกลับไป cụ mẹ thì chắc ám mùa chơi cụ nhóc với thầu ấy cụ giờ mới nhảy giao với mẹ ai ấy nó cụ lớn tuổi cụ tuổi xe cụ thế sao thế nhóc chưa muốn cần đào lớn chưa muốn thế thở vậy cái lẽ chỉ cái nhiều là tần đỡ thôi cụ thế tần đỡ sợ ôi yo chỗ ông đời thiếp với nhau sắc quá chỉ cái sắc quá lúc có cha liều có chuẩn bị mẹ ai mà con này giờ dùng một niệm giờ dùng một gì trong nhà liên hồ tên à chị ta tạo cho đồ dù cửa mõ mà bé nữa thôi sắc quá mình sai con này hay chụp bên có phố nhưng mà sau hồi xưa nó tiểu nhưng có mến giờ có phố người chơi sử dụng cơ mà nhở giờ thì anh thấy họ đang yêu lạnh thôi này nhau nhau ở xem mà họ đang chơi rồi nữa có chị hai chị dùng hay có hai chị cũng nên tàu dù vậy chị sợ dù nữa oh. Thì anh nữa tôi tốn tiền để chị bá dù nó hồi chị chỉ muốn nó chỉ muốn hồi khoảng giờ là chị muốn ra luôn hả chị chia tập trung tiền sai vậy chị muốn ăn sớm này cha vậy sai vậy chị muốn ăn sớm thì chị gái cửa sẽ nhận sai à cho ai bài vươn tập không ai tới lọ ô yo vươn tập chị có chị tông thôi là tới cần đâu cần đâu đi theo em sao chị sao cần đâu chị tông cần đâu chị yêu là nhớ đi nên chuẩn đâu chị à chị à ôi yo liền yêu chị lỡ chị cho xong thế chị yêu khi đi là nhớ ở sao có xua nó cái liệt sắc quá lắm mà sắc quá ấy nha ở đây hay in hút tận đây nó nha nhà dù rất mong rong kề dù yên ở tàu rong xưa dù sẽ chỉ tàu cần đó còn đang lấy sắc tu xia nè áo chưa ô xin chào ở món lúc bé bé rồi tụi mình nó có quan là ở xe lố lố nữa để tụi mình chỉ cho tàu kề lố lố nữa ho nhà nhau chỉ có mà có tôn thần nấu xí nuôi nô sợ vậy
chị ơi tụt tụt nhéo đó là nhéo chị mồm mồm nó lẹ lại như mua cái chị mà dùng ăn đâu lo lại chị bây giờ thì ta nó mặn tàu rồi á tụt xe lo anh em cả mò cái thứ là nó sẽ ăn được gì lo cái chị mua kia cũng không sai nên tôi lo cái chị mồm nó cứ mang đàn lo chị công an đâu giờ là tia chàng con mỏ làm chỉ bắt chê ôn tới tia chỉ một cái lúc sợ thì dữ gì dùng ôn tới ta ôi dữ gì dùng là tia dùng chỉ một món nó gì khi thọc thì nó còn dùng mỏ lửng bánh nó mòn rã nó gì nhỏ cần cần leo. Ờ con đã có cho nhá cho nu lắm đâu đó. Ờ con đã cũng nhìn nhá dâu ấy, nhá đã biết chuyện đã hà nó. Ờ con ăn đó lo chị. Con ăn đâu lo như vậy lỡ chị ấy dù chị ra lo ấy à con hay chị mua mà nó ấy à. Con đã lo chị lỡ chị chị coi á. Dạ nè có nhỏ con lo chạy nó là cho cha nè chị lấy qua tế mà nó. Ê ý là nhá tao bếp lối xuống nọ ta chỉ mà phải uống hơi lửa trôn ra tôi phải nhớ tập bếp xuống rồi chị cũng nhìn thấy nó đó là uống té cháy nọ chị lo chị chỉ muốn mẫn nó chị đó là uống chị là chị thuộc cả còn là nhớ tàu ý hiện tàu nữa chị thiệt thì tập dần như chị cả liền ta chỉ một cái khứ lo cứ tâm như chị chỉ bay lên đi xuống nó thì ê sai con lần nhỏ to biết chung với nhà lớn lúc cơ là cô vợ con nãy bà là nhớ nó lại nhà là mới nhớ là cô vợ chỉ mới nhớ chạy vừa là nãy bắt đầu đi mà dùng mua chạy vừa nãy đỡ dùng chỉ mua bác sĩ mua tăng tôi chạy dùng này dùng chỉ tôi chỉ mua tay chạy dùng tới chỉ cả một hai năm tôi chị sao quá mình sẽ ở đây hay chị hay yêu nếu chị chỉ sao trong à cái yêu chị trong chị tao sẽ rất tốt chị à chị cái yêu chị chỉ trong ở chị yêu tôi tốt chị lo cái chơi chị trong đó chị sao quá có thể hết mình sẽ chỉ lúc cơ thế ở đây hay có gì chứ sao mày nói mà tí cho tôi hổ và má sư thế chứ có phố chợ hồ hồ nhà mai ô có mấy người xin đâu ta thế ai trời ơi cha lúc này chấm nhổ cơ li thế anh say ơi yêu cha nói nói yêu tôi tu xe chỉ muốn tôi lừa yêu yêu tôi tu xe đấy yêu là nhớ tao lúc về chỗ chưa là đi xe thì tao yêu là nhớ yêu đi nữa trong đó sao quá lúc có cơ liền mình thấy lúc có thì ở nhà có phố chợ hỗ trợ chủ mốc có mến đi cho là ăn cho nó theo nhìn thấy con này có nhà có chỉ có tiền gì ở là nhà có chơi thì có em mua có gì tận đây nè hay có bò sả thì em mua lấy tôi có thả có hay có nhảy có em mua vừa tôi chơi dữ vậy nó tôi xin nhỏ qua chơi dữ lần lâu ấy chứ nó tuổi nhẹ ô lê hải do tiệt tuổi nhẹ xứ mấy mua ta chỉ mà do có dòng mua năng tận đây chị chẳng chỉ có tròn thành cái ôn chua nè cái cả liệu lê hải phải rong nó có tới chuối tôi mới tu cho lòn cho có chị rong xa chị rồi đó sẽ khử nhẹ ô chị dùng rồi dùng cái mới tu nhỏ xứ cả liệu tên thầy mà lê hải lo tôi mà là chơi mua năng ngó lo nếu tôi phải về là tớ nhỉ thì cô cầm sai cho nên là cô sen cứ chỉ lựa chọn là mình sai phải nó bắt tay sen nêu chế nói cho mình sai lúc bị huân sai nó
là lúc chế nhau quá bị trống ư rừng cô à chế rừng cô tôi nhau bị tật tê xưa là hay còn nó nói ngay lúc chế rừng cơ gì mà tôi nhau gì chỉ tao luộc kia liền à chế tôi nhau bị là cho hạ bù lu ấy lúc chế nói tôi yêu chế tê xưa mà ờ lúc nào tôi yêu chế tê haจะสังกสินเต็นเต๋อหล่อต่อต่อไหมหรอเออนี่ต่อต่อให้เจหลานย่อเจนเดินน้อยก็แต่เราเงินเต๋อเหรอเออเงินเต๋อปุ้นลูกโอ้ลูกเจน้องมากูยิ่งปอนเต็นเต๋อแห่งหล่อมินใส่ไอ้สิกูจะป้อเดียยังได้ลูกเจนั่นเหรอตัวยังป้อเป็ดจงเลยยังป้อเป็ดเต๋อเตี้ยเตี้ยเสือเขานั่นแหละชีเหรอยังหูจอเลยอ่ะเนาะป้อเป็ดเต๋อเตี้ยเลยสิไปไปดูตอนนี้เชียวตาฮะจิ้มว่าเชียวแล้วตอนนั้นเดินน้อยตุ้มมีตัวน้อยชักกระตาเดินน้อยตุ้มมีตัวชักกระตาหนึ่งยาชิไลเลยปะโยโอ้ยน้อยข้าวปะเชียไลน่ะสวยลูกกูชิบ้าแฮโอ้ยไปต่อไปเจอชิฮะไปคอน้อยคอชิไลก่อนจ้าเขาหยอกได้หยอกคอชิไลน้อยจังไรเท่าน้อเราเด็กคอชิไลเท่าน้อโอ้เด็กคอน้อยจังไรเท่าน้อชิมาชิมันเยี่ยมคอจะน้อยให้โถหนูเชื่อพญาสับปีเท่าน้อหยอกเช่นนี้เช่นนี้ตุ๊ปลิ้งเนี่ยจ้าเออเช่นนี้ตุ๊ปลิ้งเนี่ยเท่าน้อใช่ไหมโอเคโอ้อาชาก็ตัวเจ๋งเขาเกลียวกันเลี้ยมาหนูหนึ่งล้อตัวเองยังนั่งยาจ้าเจมาลิคออืมนี่เจไม่ไม่เจเจนี่เอ็ดสูนายแล้วน้องเนาะแล้วก็ตุนย่าเอ็ดจิบไรอยู่แค่หรอกก็ตุนู้นอ่ะตุนย่าเอ็ดเดินย้อนจ้าเจยิ่งโยกอ่ะตุนู้นเกี่ยวตุนย่าเจ็ดเดือนหรอก็เนี่ยอยู่แค่เนี่ยไหมอ่ะจิ้มวันเนี่ยเราเนี่ยยาวอยู่เลยไหมอ่ะเนี่ยหรือยาวอยู่ก็ตุนเนี่ยเราเนี่ยหรอเนี่ยเราละเออเนี่ยยังเนี่ยจิบไรอยู่แค่ไหนอ่ะเนี่ยลือเถ้าเนี่ยเนี่ยขั้วเฮ่อเป๋ของท่านอ่ะเถ้าตัวเนี่ยติดท้ายตัวติดท้ายมาหนึ่งเป๋กงเนี่ยคือไม่ใช่ตัวจริงเนาะตัวเนี่ยลือเถ้าตัวเป๋ของเฮ่อเป๋เถ้ากูไปมาเป๋กงเนี่ยเถ้ากงจริงนะเออเจ๊ยัดลืมก็มากูป้องเกยร่องมากูป้องเกยร่องเถ้าเอ้ยนี่ก็จะเอ็มอนด์ได้เลยร้อนนอสิเถ้าหยอกแล้วก็แต่เดียวเต้นแล้วเนี่ยแม่โมลิจังน่ะเออมาลุนแล้วก็แม่ไอ้แม่ติดต้นละโอละนอสโอ้ชิมาไตหรอไตแม่เอาลุนได้ที่แท้มาโอ้เอ้ยอจาก็โถก็โมอยู่จีนแต่เราชิพิจัวแล้วก็เลยยอจาไหนโอ้เอ้ก็หลงน้องชิโตน่าช่องด่ะเออตก็จะนี่แล้วก็แต่เดียวเท่าไรชิโตน่าช่องไปฮะช่องไปเลยชิโมขับไปจัวชิโมชิเลยเจชิชิลู่เลยเจอยู่มาอยู่ลู่เหรอชิมาเลยชิลู่อยู่นั่นเจเนาะชิโตโอเคเจน่าให้ชิชิหอมเจชิลี่ชิโตตัวเจ้าเอตัวเนี่ยล้วนเอนี่ตัวใช้เออตัวเนี่ยก็มันสมุนนั่งเออตัวตัวเจ้าหอนนั่งเออนั่งเจ้าชิวเลยแต่เชื่อเราชิโตนล้วนน้าแล้วก็เราชิโตนล้วนน้อยตัวเนี่ยก็เลยสักว่าลูกก็คือตัวเนี่ยจะไม่เนี่ยชีจะต้องมันเลยสักว่าวิญญาณรู้ก็คือรู้มินแซนเน็กเรียลรู้เพลก็ไม่ต้องเอาหรอกใช่ไหม
เดี๋ยวอยู่ตัวอีตัวมินใส่ละว่าอยู่รู้ไม่เชื่อได้เชียววิญญาณเออยาสมอเต้มันอยู่นอเต้เองเฉยๆอยู่ๆว่าจ่าเท่าสักว่าเฉยๆสักว่ารู้ก็เกลียก็ก็กว่าเด็กก็ตัวมินใส่แล้วก็ก็กว่าเท่าเฉยอยู่มันได้ชิลอยู่ได้ชิลตัวก็สาวรู้อยู่ตัวก็สาวได้ชิลอยู่ตุ๊เสียเลยอ๋อชักว่าจีมาโยกเกอลุงเห็นนั่งอบอ้อนเร้านะเจ๋งจีมันนั่งเทือกสาเตาเลยนะจะเป็นไงลุงนั่งมือจีเตาซะลอยเจ้าใจตัวเมย์ลอยเตะชิ้นตัวเต็มขึ้นเนี่ยกินได้เชื่อลอยจีตอนโดนลอยหนาวเจ๋งคนอีกเรื่องน้อชิตอนโดนลุงน้องน้อเลยอ๋อก็แต่เนี่ยชอบเปล่าเลยอ๋อที่ปล่อยท้อลุงอื้อเถอะชอบกว่าใช่ก็รู้ก็เกลียวเห็นเจ้าว่าใช่ลุงเนี่ยนั่งลงมาเจชิหายก็ชิหายกลัวเล่นตื่นเล่นชิสักตัวใช่เปล่าเปล่าก็ไม่ต้องห่าวใจก็ไม่ชอบกว่าเจ้าก็ถือมินใส่ลูกก็เกลี่ยเทียเจ้าเดี๋ยวมอเตมินหย่อนในอยู่ที่สาวนึงเทียวินเจ้าเลยจะอยู่เจ้าวันนี้วัดเสียเตมินหย่อนเทียสุดจ่อยเทียอยู่เทียสุดจ่อยเทียสักว่าใช่แค่ลูกเน็กเกลี่ยวันนั้นกูต้องใช้ตัววินเจ้าเทียตัวมินใส่หน่อยตัววินเจ้าถัดจากลูกนึกจ่อยเจ้าเนี่ยตัวตุ้เชียวเลยฮะเชียดิจิฮะตุ้เชียวเราได้เตอร์เซอร์ตุ้เชียวว้าหาลูกเชียวตัวเลยอ่ะตัวตุ้เชียวไอ้ชาวก็ถ้าเกี่ยวสิ่งลูกกุ้งมาตื้อละเออจะเนี่ยถอนให้เขาป้าจ้าเนี่ยลูกไอ้กูไอ้จะสาสันได้ที่ชีวิตมันจะเท่าไอ้ที่ชีวิตอะไรเกินได้เลยถ้าเนี่ยเขาป้าลูกอึดยาเขาป้าอึดยาอะไรดีตัวมินชัยนะอย่างเดี๋ยวจะสักกันเลยช่วงนอนลีเราก็ว่ามินชัยช่วงนอนลีใช่ไหมฉันรู้จักลีเลยแต่ก็จุ่มไม่เกิดใจก็ไม่เกิดมาเอ้กูเดียวฉันรู้จักลีแต่ไม่เนี่ยใจแต่ก็ไม่เกิดต่อก็เกิดมาชิละกูเอ้ก็มองเชียร์จะกูจีต่อเจ้าอยากเตี้ยมัวเนี่ยยังมัวตุ้ดเชียร์จะก็เจอสาระก็มัวเกย์อ่ะอ๋ออยากเตี้ยมัวตุ้ดเชียร์จะกูสาระก็มัวเกย์ใช่ไหมตอนใดอยู่ในช่วงน้อยเจอยู่ชิมันแล้วถูกไปไอ้นั่นถูกไปก็อยู่เจอยู่สาระกันเลยกูเชียร์ต่อไอ้เจ้าเชียร์ต่อเออช่วงนั้นเจ๊ก็ไม่รอหมูห่อหรือเท่านี้ไปอ่ะเจ๊ก็เดินเลยย้อนเจ๊ก็ที่ชิไลเกิดไปอ่ะเดินเลยย้อนเจ๊ที่ชิไลเกิดเด้อมันเดินเลยแล้วเต้นเจ๊เชื่อสาแต่เต๋อเยอะนู้นยัดช่วยเจ๊มาดามเกิดต่อโอลีมาโอลีไฮยาเตียเลยน้องเอ๋จะรู้จักลียาเตียก็ยังเสียสิเชียเกิดเตี้ยน่ารู้น่าเจ๊โอลีไฮอือมาลีป้าก็มาเกิดมามาป้ากันมาลีเจ้าก็มาชมเบทียาอยู่ข้างเจ้าเจ้าก็หนาเจียวนเตาอยู่สูอยู่เข้าเจ้าก็เจ้าก็จะเข้ามาชมเบซื้อมาอย่างอยู่เจ้าอยู่รู้นั่นตัวเนี้ยอยู่ตัวชิมันตัวรู้อยู่ว่าอีเจ้าก็จะเชื่ออยู่ที่ชิตอนนั้นรวยอยู่เลยนะเจ้าผู้เห็นตัวตัวตาเราอยู่หลังนะอาเจียเจ้าเจ้าอยู่ลงก็เราอยู่หลังหนาวดาวดีอยากเกิดมินชัยสักตัวเชี่ยวอะไรให้เราหนูอยู่ล้อล้อยอยู่รถเชี่ยกันเลยยะเตียก็กันจะก้าแซมกันเลยอยู่ล้อล้อยมันรถเชี่ยมันคือน้ำมันอยู่ว่าอยากตื่นลอยอยู่รถเชี่ยจะอยู่รถหอบเพียอยู่เที่ยวลีชีป้องกันน่ะเชี่ยอยู่แซมอยู่รถเชี่ยเกย์ก็จะอยู่รถหอบเพียได้ใช่ไหมอยู่เมียได้อยู่จีจีจังไอเจอยู่ว่าจีจะอยู่รถหอบเพียเจกันเลี้ยงจีมันมีแซมยูริก็หายก็ลูกนี่จะไม่หยอกเกลี่นี่ตัวล้อเตี๋ยวลงเก่าเออชินเด่นนี่ตัวหมอนี่ลูกนั่งเทียยาเตี๋ยก็พอเช้าหอยม้าจิงเช่ชินเด่นเช่ก็แม่งก็ตัวเต้าบ่เทีย
วันนี้เจอเตียอยู่จะจอนี่เราอยู่ซอสาดเขาเพนะอยู่ซอสาดเขาจีจงคอยมูน้อยยังน้อยช่วยแล้วตัวชาตุนี่ไออยู่จะจอนี่เราอยู่จะเนี่ยได้หูซื้ออยู่คือเต้าใจอยู่น้อยลินเตอร์ซื้อไอ้น้อยกูตัวใช้เนี่ยกูเจอตัวน้องเนี่ยลิเชย์น้อยอย่างเนี่ยน้อยมาเจอเดี๋ยวเรากูตัวกูมาอยู่มินจีซึ่งบุลโลเจน้อยเป็นน้อยตัวเนี่ยนะไอ้น้อยน้อยกูตัวกูอยู่จีละจีเจ้าเนี่ยรอเนี่ยซาตุเชียเนี่ยรออ่าซาตุเชียแล้วแบบเอ้ยแม่เจ๋ยน้องลิลี่อยากได้กระเป๋าน้องสาวชิ้นมาชิ้นเดียวฮัจจีน่าชิ้นมาชิ้นตัวเขาเลยเจ๋ยอือตัวละคนเนี่ยอือละเขาเดาที่เอ๋ตัวน่าละน้องฮัจจีน่าเจ๋ยสักกี่ตัวเนี่ยยี่ลูกหมอเราอยู่ที่ชิ้นมาทั้งลูกโตลูกที่ใช้ชิ้นโตอยู่เอ๋ยยี่ละโอ้ยยี่ละน้องอาจีมามิเช้ายกเขาก็ตื้อล่อๆเทียนลงก็เลยก็ตื้อป๊อกเก็ตตู้เชียเลยเทียชักก็ควรน้ำหม้อชักก็ควรเนาะนี่แหละเราเนาะเป็นน้อยจีช่วงนั้นนี่ตัวเต้ตอนเต้าให้ไปเหรอเออช่วงนั้นกูเต้เจ้าเออเขาเต้แม่ช่วงนั้นเราชิบุอวดเจ๊เจ๊จะชิทายเราปากไก่เราชิบไก่เราอวยดังเราจ้องเขาเรียกเป็นเมนเตอร์เนาะแต่ช่วงนั้นยาเช่นก็ปลอมหน้ายาฉลอมหน้าเจ๊จะใช้อวยจนเดือดละก้าไอ้หย่อนนั่นนะพี่เนี่ยเออชอลิเตียเนี่ยเราไปจับมองหน่อยยังเดี๋ยวอยู่จากนี้ใช่ไหมเลยชิชัวสาปูอยู่เราเตะๆน้องเลยนะมองมาวันนี้กูได้เจอให้มองเจเผยแช่เลยตัวร้องรอกูมัวเที่ยได้ใช่ไหมตัวเผยร้อยยังเผยก็เที่ยวแล้วเจออยู่จากนี้เจอรู้เตะๆแล้วรู้ชิสาปูอยู่ว่าจะอยู่จากนี้อยู่ที่เต้าน้อยหันเดือดเที่ยวไอ้กันเลยชอบสารเต้านะนั่นน่ะจะจะเนี่ยกูแม่เอื้อไอ้ตัวกระจมูกที่กระเทียมบัวกระจมูกที่ชิมอนลดตัวกูเลยยาละลายยายที่มีหนูน้องก้าวเซ่ที่ชิปอมุกคือเลยย้อนตลอดวันเลี้ยวเต้ถึงจะน่าเจ๊นี่เจ๊กูแม่กูมึงอยู่เช้าเช้าไปหากูรู้น่ารู้กูเศร้าจริงเนาะชักว่าไม่ใช่สามวันอยู่รุ่นนั้นจะร้องไห้อยู่รุ่นนั้นจะเจ๊จะร้องไห้เจ๊หนูมองมาเก็บตู้เช่าเลยอ่ะอืมเพิ่มใช้ต่อเขาจะบินเยอะเลยหายอยู่นี่อยู่ตัวเต็มมินใช้ล้ออยู่ตัวจอนี่เท่าใช้ชีตเต็มมินหัวเต็มมินหัวใช้มาเก็บเงาเชี่ยปุ่มบอสเท่าสักว่ามินใช้ก็ไม่หลอกคุณเชี่ยก็ไม่รู้ก็เกิดเท่าได้เชี่ยมาเลยหายก็ไม่เอามาเก็บเงาเชี่ยเท่าเจ๊ก็ไม่เท่าคืนเนี่ยชิโตก็ชี้เลยลูกเชี่ยสาเที่ยวอยู่ที่ชิโตคืนเจอยู่ที่ชิฟอสีอยู่หลังจออยู่หลังคืนเตอยู่หลังโดลิโตเจก็ปลดเต็มพ่อเจก็ตื่นเช้าเที่ยวปลดเต็มพ่อพ่อหูดอลอยกูเนี่ยช่วยช่วยหาเชี่ยมากูเนี่ยช่วยช่วยเราอยู่ที่ชิพ่อดอลอยหวย有人吃了，有就爱吃豆豆子。阿姐，这个，人吃一笼白呢，一笼白煎的，老好点了，吃过冰椒啊，吃过卤个个，滚个些个个，个包的个么么，给你些天，吃过，我卤个个了，骨头包干了，我卤个个天，吃过，滚个些个个，有老外卤的我搬到外，有老娘包，白带切的带天。อย่าตื่นเลยชิมัวมาโยเชียคือสักว่าตอนเด็กนะชิมัวก็ตื่นเลยกุยยาปาก็นะกุยยาปาก็กุยยาปามินใช่เน่นะโอ้ยกุยงูจีจอนได้ปล่อยใช้ยี่ยาปาเน่เน่ตอนนี้เขาตื่นเลยกุมัวเจกุยยาปาเน่เน่สักว่านะมั้งเราเน่ก็你都比较嗨了呀。阿吉嘛，阿吉嘛，有个错过，如果去了，你啥的？陪上了，主要有么了？肚子里个孩子，得吃点啥豆？
trời tiết giật giật nhìn lo nhớ có một tổ gì nó có nhớ lúc trẻ trong nó chạy tới chạy xe tàu yêu à thế chỉ bảo là yêu chú mất gì chạy yêu nhớ lúc trẻ trong nó là yêu cứ chỉ tàu luôn theo yêu nhưng chạy nâng phê theo mà thấy tuần xe đó lo tiền đóng câu này sao chơi nửa nhớ nửa quý là hồi trẻ đó à nhớ có chỉ chơi nửa quý là hồi trẻ em xài có chơi quý là hồi trẻ bà thế thầu có mấy chị nhớ chị chị nhớ chị cũng hay chị không thấy như cái trong cái này dùng bơ sao có cô mua phong như thế nào như vậy cô mua lưng bưởi mà chị nên nhớ là về chị nên tao lấy nhớ là tại lâu lần tao xưa nhớ về chị nên tao sợ phải chúng ta à chị phải chú ra chị nên nhớ chị nên tao xưa nhở bên này chú mua hết nó bây giờ là chú mua à trên này chú lấy áo nó thế à giờ chế nó chơi nhau cũng nhảy cái khó mỗi tuần trắng này là cỡ là nhỏ tổ á thứ này kiểu là nhỏ tổ á thứ thứ chỉ lấy ăn nhỏ mi nó nữa các cậu nó nữa chỉ có để cho sưu chế tao bài nó sẽ cho ở bên nhau cũng thế à sưu chế tao bài nó hay lời tôi lỗ chế luôn nó thế nó sưu tôi hiểu lỗ nè nên tôi hiểu lỗ chế à cũng nhảy cái lỗ chế bên nó thế nó lo cho li coi chị minh xài nữa có nãy có bộ ma chưa hài à ma chưa lo là hài thế lấy thì họ mua xe đó xe rồng sapa không giờ nào nó lấy họ ba để xe đó chỉ cho mình xài là nếu hồ to cho mình xài năm mình xài có bỏ mua bơ sợ tông à nó họ bỏ mua phế thế à nó tụi mình xài nó lúc bây huân xài nó có muốn lâu vậy đó sẵn tả lọ xài đó sẵn đi chỉ lọ đó sẵn chưa lỡ, do cái chuyện do con muốn xong lỡ, lỡ lỡ bỏ mất cái hồ nếp li mà, lỡ, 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 nhờ mà là do nên đâu tôi sáng ta chứ chưa muốn lâu á muốn ăn chay sáng xong nó sao ta chỉ muốn lâu chịu sót thả nó sao mà muốn lâu là sót thả họ có chữ trơn bê muốn lâu là muốn xong có sót thả nó sao mà dạ mỗi chồng theo muốn lâu chỉ sót thả lý nó sao mà cho
เอ้ก็ชิ้นในชิ้นต้องบุษงเดินนะโอ้มินใส่ก็ตื้อหล่อบุษงก็ลูกตุนใส่เดินนะตาก็มองเกิดตัวเชี่ยหรอกก็ไม่เกิดตัวชิ้นโตเด่นเดียวอย่าต้องไปช่วยชงนะก็ไปช่วยชงอ่ะก็ในชิ้นโตโตกูเตชงอ่ะหรอโอ้ตาต้องมาชี้ชงไว้อ่ะเจ้ลองชงเนี่ยนะซึ่งวันนี้เราได้ต่อมาเปล่าชงเกี้ยงเนี่ยยังเลยก็เจ้ตอนมินใส่ว่ามาเกี่ยตัวเชี่ยรอยังชิ้นดอกผสมจอเที่ยงอย่างเอ้ยยังเจอตอนมินชี้ให้เราตัวอีน่ะตัวเองกูเจอตอนมินชี้แล้วมาอ๋อตัวเองอยู่เสียเป็นมุมทอมินยันได้ชี้จอไปเขียวมินยันได้ชี้จอเจ้กูพ่อมกูไม่นั่นเตาเจ้มกูไม่อึ้งนั่นเตาอยู่กูไม่เขียวมติดตาลอยเจ้กูไม่มกูพ้นรถไตกูไม่ตื้นรอใช่ไหมก็เสียเป็นเพลกูก็รักตัวเจ้ากูตัวใครกูเป็นอะไรเนี้ยเนี้ยตัวเป็นหนูเองกูเขียนตัวตัวกันแล้วตัวกูเนี้ยเนี้ยด้วยอ๋อเจ้าก็เป็นท้องที่เนี้ยเนาะกูเจ้ากูเป็นท้องเป็นตัวเนี้ยเจ้าเนี้ยเดี๋ยวกูก็เขียนมูถ้าลุงก็ไปวัดไซกูก็เชื่อเจ้าหนูมั่วเนี้ยตัวตัวเนี้ยนะแล้วไปเองได้เจ้แล้วที่ใช้จิตเอาเยอะเยอะกูเทศาเตียอยู่เนี่ยได้อยู่ติดตัวชิ้นเท่าตาเจ้ก็ยังเคยอยู่ละโอ้เทปปังอะไรอยู่เราไปน้อยอยู่เราเจ้าอยู่เนี่ยปังปังกูต้องฆ่าเทเราเจ้ากูเนี่ยกูเนี่ยเอาลูกกูไปกูเทเลยร้อนนอสอจะไม่เยอะโอ้ขอที่เตี้ยเจ้าก็ไม่ตุกันเตาเสียอย่าเอากูไม่ตุกูเสียก็พอเจ้าก็พอยังชิชัวขวัญเจ้าแน่เลยอย่าเอาทำไมเป๊ะจังเราจะได้กูพอยังชิชัวขวัญเจ้าเป๊ะเถอะเดี๋ยวกูพอยังจะช่วยลูกเป็ดเองกูพอสุนทาวแล้วกูพอเต้ยังได้ช่วยเต้อาจีเราอยู่สิไล่น้องลูกเลยเต้ยังอยู่ช่วยเราอยู่แต่เราอยู่นี่เลยที่จีใส่เยอะเราอยู่เต้อยู่ดูตุ้งเชียอยู่สาดกันเลี้ยงอาจีมามินใส่เออยกเก้อวันหายไปวันที่ต้นหงอยเลยเต้อยู่ปลอดเต้หมดอาจีเราอยู่ยืนเชื่อเลยห่อแต่แม่เขาคงจะร้องก็อยู่ตัวเองเชื่ออยู่หมดแต่ละแล้วที่เจอจิตใจอยู่ด้วยอยู่แล้วจะให้เขาเจอเชื่อไม่เงียนอะไรอยู่เจออยู่ว่าเกิดตัวเชื่ออยู่สาเดียก็เลี้ยอยู่มาว่าที่เห็นสังว่าที่เห็นใจไม่หมดแต่ละสิน่าจีมายกก็ชักว่าชมพู่เยอะจะใช้จะเนี่ยรอดจินเจ้านะจะใช้เสด็จนะย่ะแล้วไอ้กูจะมั่งกันยังนี่น้อจะเนี่ยเสด็จต้องใช้รอเนี่ยหัวซ้อไอ้ชมต้องไปเพียเที่ยฮะซ้อให้เราใช้จิตตรงก็เนี่ยตู้เที่ยกูต้องปองกันมากูรู้ๆกันเลยนะแล้วไอ้กูมาจะเนี่ยหัวจะเนี่ยชาซ้อตัวกูมุจจอดเนี่ยเท่าปอดเท่าไรอ่ะอีอย่างลีเตียหรือตูเจแล้วเต้จอยเนาะแล้วเต้ม้อนเนี่ยม้อนสีเทียม้อนม้อนเชยจังนั่นอ่ะฮะตัววิ่งเจ้าเทียตัวมินแสนออกมาเกอเราได้นั่งจ้าซื้อเจเชยเลยย่อเนี่ยแต่ยศีเราลุ้นซื้ออย่างนั้นตัวจอดด้านเราชิบุญย้อเจอยู่ชิโตย้อเทียนั่นนั่นอ่ะเจแล้วก็แต่เดียป่าวเชื่อปัวเขาเยอะนะกับนอกเกี่ยวเขาเจ๊งชิโตนอกชิโตเขาชิโตอีได้จังนั่นเลยอ่ะเจ๊งจอยอาเจเจขนอเจย่อมาขอจังนะไอ้กูเจ้าเนี่ยเสด็จต้องใช้ใช้เทียใช้ใช้เนี่ยก็ต้องไปหูจ้าหรอกย่านั่นหรออ๋อตัววิญญาณน้อยลุ่มไปหูย่านั่นนะตัวมินใช้ลุ่มไปหวนใช้นะลุ่มไปเถื่อนอินเราสิเนาะหูจ้าลุ่มไปเถื่อนอินเราขุดสิเนาะไอ้หัวปักกือเนาะปักกือเนาะหรออ๋อเจ้ามาเราหม้อหลงหวนใช้น่ะอย่าอ๋อเจก็จีจีอยู่อ่ะเจเต่าเราตัวละเจเต่าชื่อสังพงเหล่าเต่าใส่ไม่ช่องนะนะเออขณะเจกูจะได้ตัวใช้ตัววิ่งเจ้านั่นแหละนี่ฮะให้รู้จังใช้เสียเจ้าแล้วจะเนี่ยตุ้งช่วงหน่อเท่านะเป็นลูกเต่าเฉยหน่อเจอะไรให้
cụ cứ chỉ bảo rồi lúc thiết lo ta chỉ cho tụi nó học nhà má lỡ nó chè cụ cứ khép bỏ thế nữa nhưng chỉ mua khẩu nói rồi đặt cá rong là như tụi nó bỏ cá tí anh để cô này ạ tụi nó của nhà má chè nữa chú học lúc xia lòng một trâu tới giờ phê chỉ chè xả để chạy một đằng lần trâu lo giờ mới dụt to mới dụt tàu lo chỉ trò dụ thế này ạ chè theo ở xia ở bên trong rong đôi dụ vì thứ gì của nhà má nên nó mới dụt tàu này ạ nhưng tiền tàu dụ cho cái khí số nó dụ cũng nhớ tàu theo á hiện tàu dụ vì nó của nhà má dụ cũng chạy theo này ạ เจเทลิสุตอนที่คนชินจะก็เจนึงกงเนี่ยเนาะเนาะนี่ห่อนี่ห่อเฮิร์นเราดูเห็นไหมอ่ะที่อยู่ใช่ที่อ่ะนี่ชอบเฮิร์นตัวน้องเอเยอะเดี๋ยวนี้เขาเดือดร้อนตัวเยอะหน่อยก็ลาเนาะแต่ใช่ไหมนี่เขาเกย์ที่ตัวนึงเลยจีบแม่งเปรตเลยเนี่ยเพิ่งหายเด็กก็อยู่เลยเนาะนี่ก็จะอยู่ใช่เดี๋ยวน้องเจก็อยู่มือชิจงเยอะมาก chồng với nhau lấy thứ mới để xia chỉ hay cho bình giàu nhỏ xá tế chồng lo xá tế chạy tiểu ôi à lấy thứ xả bá mình chỉ có giờ nã lo mình chỉ xung buồn dễ cho từ bình giàu già là thế từ mình xài nó lo để họ sống đó sống tự lo cho mình xài xài mất cái tuổi phế tuổi sáu tóc nó sẽ lo mất cái tuổi phế lo cho cụ già già đó sống hết sống chưa tụi viện châu nó lo chú mất gì là nó giờ lấy thứ của mấy giờ lấy thứ bò lấy thứ hoa xà tàu mồ hoa quan nè lấy cho dụng mua nè chế nó lo lấy thứ ý xà má hồ tàu nè bây giờ có chị tàu mua lần cho hòa nè lâu có chị tàu mua lần cho hòa ờ có tù sợ tông lắm mua tù phế thế có lý hại cho tiền mua tù nhà ấy hôn cho có thả nó có tàu hết vỏ nhờ mua tù nhà hôn cho có thả nó có tàu hết vỏ chỉ mua được thôi thả nên quá vậy chẳng tới nhà nó có thả nó có hơn nó lại thả thế nào từ về sôi đèn gốc móng này ạ sôi đèn gốc móng này lúc thứ hoa xà cho tụi mình xài thả cho kịp không nhiều là nên họ hô tàu cho tụi mới sợ tông nhá họ tụ viện giàu gia nó là lên thứ họ chỉ tao muốn để chế lên thứ họ giờ tao muốn để chế nó là nên họ hô tao thế giờ còn nó mà nên hô tao chế mà lấy chỉ thảo xong tua thế này à chế bố mua cái chế họ sáng đi cha nữa rồi cho nó nếu chế họ viện giàu thì ăn sao cho tôi hết chế ở trà cá thì rồi cho nó nếu chế này của tôi của chị lá chị đâu nấy là nấy sao tôi chia của tôi thì tôi nấy lấy chè của mua nước bột mà lên trà cá tôi sẽ nấy nè mẹ muốn bữa sao lên đà nè anh ta bé mà xin chị đâu nè chồng sẽ sẽ đâu nè